ศาสนายิ่งใหญ่ของชนชาวไทย พระพุทธบาทจำลองของพระสัมมา องค์พระศาสดาพุทธบูชากราบไหว้ องค์พระเจ้าฝางอุดมศิลป์ ผู้สร้างสรรค์มานานไกล นามอุดมก้องไป สมในฉายา ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฝาง ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฝาง ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธา สาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันจันทร์ตี้ 26 เดือนเมษายน พุทธศักราช 2564 ซึ่งตรงกับเดือน 8 เหนือ เดือน 6 ใต้ ขึ้น 15 ค่ำ วันนี้เป๋นวันพระวันศีล ตางเหนือเรียกว่าเดือน 8 เป็ง ตางใต้ก็เรียกว่าเดือน 6 เพ็ญนะ พระจันทร์เพ็ญเต็มดวง แล้วก็เป๋นวันจันทร์ เป๋นวันเริ่มก๋านเริ่มงาน ทำก๋านทำงานของข้าราชก๋านบ้านเมือง ตะวานี้เป๋นวันอาทิตย์ ญาติโยม ก่อนอื่นต้องขออภัยกับญาติโยม ต๋อนเจ๊าตะวาบ่ได้มาออกรายก๋านสักกำ เพราะว่าฝนตกพรำๆ ญาติโยม ฟ้าฮ้องกะลึ่งกะลั่ง เมื่อฟ้าฮ้องฟ้าแลบ ฟ้าผ่าก็จะต้องปิดสถานีชั่วคราว ญาติโยมนะ เพราะว่ามันเป๋นสายล่อฟ้า ถ้ามันผ่าลงมา ผ่าตรงลงเสาเนี่ย มันจะเลาะมาตังเครื่อง ตังเครื่องส่งเครื่องอินเทอร์เน็ตเนี่ยพังลุไปหมดอะ ญาติโยมนะ จ๋ำเป๋นต้องปิดสถานีนะ ตุ๊เจ้าผู้คุมดูแลก็ต้องผ่อกอยตวย ถ้ามันแบล็บแบล็บเนี่ย มันกลึ่งๆ แล้วต้องกระจายล่นไปปิดสถานีก่อน เรียกว่าได้บ่เต้าเสียเนาะ ถ้ามันเสียไป โอ้ เสี้ยงสตุ้งสตางค์ ต้องไปแป๋งไปซ่อมแหม แล้วเฮาก็บ่ได้ฟังแหม ญาติโยม นี่ต้องปิดชั่วคราวตะวานี่นะ วันนี้ฟ้าแจ้งฟ้าใส เบิกบานรายสีแจ้งขึ้นมาวันจันทร์ แล้วก็ขึ้น 15 ค่ำ เป๋นเดือน 8 เพ็ง ญาติโยมก็คงจะได้มีโอกาส ได้ไปทำบุญสุนตานใส่บาตรญาติปก เมื่อตี 5 เกิ่งหรือ 6 โมง ตังญาติโยมโดยก๋านนำของแม่มาศ ธีรสิงห์ บ้านหัวฝาย ก็ได้ขึ้นไปถวายข้าวพระเจ้า ข้าวพาลา เรียกว่าตางข้าวพระเจ้า ตี้องค์พระเจ้าใหญ่ พระพุทธฤทธานุภาพประทานพรฝาง วัดพระธาตุศรีมหาโพธิ์ พระธาตุม่อนปิ่น ก็อาตมาก็ได้ปากั๋นไปโยงไปไหว้ไปสาว่า เดือน 6 มนต์หลวงป้อ เปิ้นว่า ตางข้าวพระเจ้า นี่ก็เรียบร้อย แล้วก็ 7 โมง 15 นาทีก็ลงจากวัดพระธาตุศรีมหาโพธิ์ตโปธาราม ขึ้นไปนอนบนเป๋นชั่วครั้งชั่วคราวญาติโยม ในช่วงก่อนวันอาทิตย์ ก็ได้ไปนอนอยู่ 3 วัน 3 คืน แต่วานี้วันอาทิตย์ก็ขึ้นไปนอนเหียกำ รู้สึกว่าก๋านนอนหลับพักผ่อนรับอากาศ ตี้มันเงียบสงบ อากาศลมพัดไปมาเนี่ย มันสดชื่น เรียกว่าหายใจ๋เข้าเต็มปอด ญาติโยม อากาศนี่เป๋นเรื่องสำคัญนะ จะต้องรับอากาศตี้มันสดชื่นแจ่มใส บางคนนี่เอาอากาศบ่ดีเข้าไปเน่อ นี่หยัง ไปสูบบุหรี่ว่ะ ลักสูบบุหรี่ ไปสูบในส้วม ไปลักกิ๋นยงกิ๋นยานี่ เขาว่าเร่งตั๋วเก่าหื้อมันต๋ายเวยๆ อะ ญาติโยม ภูมิต้านทานร่างก๋ายก็บ่ค่อยมีนะ อันนี้ก็คือไปทำลายตั๋วเก่าอะ กิ๋นยาพิษ ญาติโยม กิ๋นยาพิษเข้าไป ยาพิษ เมื่อร่างก๋ายเฮาบ่มีความต้านทานอะ โรคโควิดเนี่ย ต๋ามตำเริงตี้หมอได้บอกว่า สิ่งแรก ตั๋วเฮานี่จะต้องสร้างภูมิต้านทานว่ะ ญาติโยมนะ สร้างภูมิต้านทานหื้อเกิดขึ้นกับตั๋วเองตั๋วเก่า โดยเฉพาะอย่างยิ่งระบบในร่างก๋ายเนี่ย ญาติโยม ก๋านขับถ่ายก็ดี ก๋านดูแลเป๋นหวัดเป๋นอานก็ดีนะ แต่ว่าเป๋นหวัดเป๋นอานเนี่ย เจ็บคอไอนี่ ขั้นแรกเปิ้นหื้อกิ๋นยาฟ้าทะลายโจรเน่อ หมอแพทย์ ตังปัจจุบันตังแพทย์แผนไทยเปิ้นรับรองว่า กิ๋นก่อนญาติโยม จะไปหื้อมันหายโควิดนั้นบ่ใจ้ เวลาเฮาเจ็บไข้ได้ป่วยเจ็บคอไอเนี่ย เอากิ๋นฟ้าทะลายโจร กิ๋นแล้วบ่หื้อมันเกิน 7 วัน ญาติโยมกิ๋นสัก 5 วันก็หยุด มันจะไปสะสมหมักหมมอยู่ในความกรองของไตนะ ไตจะเสียนะ สมุนไพรนี้มันเสียไปอย่าง มันบ่ไปกลั่นกรองบ่ได้อะหยังเนี่ย มันจะทำหื้อไตเฮาเสีย ไตเสียเจ็บแอว เจ็บแอว ถ้าไตเฮาไปผุไปพัง ไปถ่ายเลือด ถ่ายเลือด 3 วัน 7 วันเนี่ย ตั๋วเหลืองอะ ญาติโยม ตั๋วเศร้าต้องถ่ายเลือด เพราะฉะนั้นร่างก๋ายเฮานี่เป๋นเรื่องสำคัญนะญาติโยมนะ เป๋นระบบ ร่างก๋ายนี่เป๋นระบบ ระบบลมหายใจ๋ ระบบสูบฉีดโลหิต บางคนบ่อย่างอั้นโด โอ้ บ่ฮู้อะ ตั๋วเองทำไป ไปทำลายต้วงร่างก๋ายตั๋วเก่านะ ญาติโยมนะ ไปกิ๋นเหล้าเมายา ต้นขว้างโบ๊ะขว้างบะ โอ้ เสียดายชีวิตตี้เกิดมา กิจฉามนุสสะปฏิลาโภ ก๋านได้เกิดมาเป๋นมนุษย์เนี่ย เปิ้นว่ามันเป๋นลาภแล้ว เป๋นลาภเป๋นโจคตี้อันประเสริฐ แต่เฮาจะพัฒนาตั๋วเองหื้อเป๋นมนุษย์ตี้สมบูรณ์ขึ้นไปเนี่ย มันก็เป๋นยาก คนเฮานี่มันเกิดมามันเป๋นคน คนนี่แป๋ว่ายุ่งโล คนนี่แป๋ว่ายุ่ง แป๋ว่าวุ่น ตื่นขึ้นมายุ่งต๋า ยุ่งหู ยุ่งจมูก ยุ่งลิ้น ยุ่งก๋าย ยุ่งใจ๋ จะพัฒนาหื้อตั๋วคนเนี่ยเป๋นมนุษย์ เป๋นผู้มีจิตใจ๋ประเสริฐสมบูรณ์นั้น อย่างน้อยต้องมีศีลห้านะ ศีลห้าเนี่ย ศีลห้าก็คือบ่ฆ่าสัตว์ บ่ลักทรัพย์ บ่กึ๊ดละโมบโลภใจ๋ ตี้ผิดอกผิดใจ๋ หรือว่านอกอกนอกใจ๋จากตี้ฮักเมียแปงสามี และเป๋นคนตี้บ่อู้เท็จ บ่พูดเท็จ และบ่กิ๋นเหล้าเมายาสุรายาเมา เนี่ย ยิ่งเศรษฐกิจบ่ใค่ดีเนี่ย โอ้ ญาติโยม ป้อก๊าขายกั๋น ขายยากั๋นนัก แต่เจ้าได้ยินข่าวว่าเปิ้นจับยาบ้าตี้เชื่อมติดต่อระหว่างเมืองแป้กับจังหวัดอุตรดิตถ์ได้ 2,400,000 เม็ดว่ะ ปุ๊ดโธ่ รถมันปุ้นมาจากประจวบคีรีขันธ์ ญาติโยม ประจวบคีรีขันธ์มาเอาอันนี้ไปส่งว่ะ มาเอาทุเรียน เอาหยังมาส่งตี้แม่สาย ต๋อนปิ๊กไปว่ะ ไปฮับยาว่ะ รถสองคันนะ ญาติโยม ถ้าเปิ้นจับได้ก็ว่ารับจ้าง รับจ้าง เออ รับจ้าง แต่เปิ้นก็ต้องฮู้ สอดส่องดูแล ตำรวจเปิ้นเก่งนะ เปิ้นเก่ง หรือต้นทางตี้เขาขายยาเนี่ย ปูไปละเน่อ ไปละเน่อ เขา มันเป๋นนกสองหัวนะ ตังเพก็ได้สตางค์ ไปปอได้ค่ารางวัลนำจับแหม ไปละเน่อ จ้วยเกิดเน่อ นะ มัน เขาไปละ ก็ไล่จับไล่ยับกั๋น นี่ญาติโยม 2 ล้านกว่าเม็ด ถ้ามันเล็ดลอดเข้าไปเนี่ย มันไปมอมเมาไปหื้อคนดีๆ เสียหาย เยาวชนกิ๋นต๋าเหลือกต๋าแหลว เปิ้นปั๊มว่า YM MY เดี๋ยวนะ แล้วก็มีลูก มีเลขเก้าสามตั๋วอี้โล กิ๋นละแฮงว่ะ เสียประสาทว่ะ คนตี้กิ๋นตี้สูบน่ะ เพราะมันบ่ฮู้ ตั๋วบ่ฮู้ตั๋วนี้คือตั๋วอวิชชา อวิชชาคือความไม่รู้ ถ้ามันฮู้เนี่ย จ้างไปกิ๋น จ้างไปเสพ จ้างไปสูบเนี่ย เม็ดเป๋นล้านเป๋นแสน มันก็บ่กิ๋นแล้ว มันเป๋นพิษลูก เออ เป๋นพิษ เพราะมันบ่ฮู้ โมหะเขาครอบงำน่ะ บ่ฮู้แต่ทำฮู้น่ะ คนน่ะ บางทีหลวกเหรอ หลวก ได้รับการศึกษาจบปริญญาก็มี ยังมาหวดยาอยู่นะ แต่เจ้าก็ลูกติดยา มาขอสตางค์กับป้อ ขอสัก 300 700 500 ป้อว่ามันบ่มี เอาค้อนงำวำงำใส่ป้อมัน ป้อมันไล่ตะเพิด เอาปืนยิงขู่ขึ้นฟ้าตึ้ม มันก็หนีไป แล้วปิ๊กมาหาวะ ปิ๊กมาขู่เอาสตางค์ตี้ป้อมันต๋าลายโล มันอยาก ป้อมันก็หลับหูหลับต๋า เอาปืนเบอร์ 12 ยิงผือเข้าไปก็ตุ้ม เรียบร้อย ต๋าย เนี่ย ต๋าย ญาติโยม ป้อก็ไปติดคุกติดตาราง เพราะฆ่าคนโล ฆ่าคน ฆ่าลูกของตนเองนี่ก็เพราะยาเสพติด ญาติโยมจ้วยกั๋นสอดส่องดูแลเน่อ บ่ว่าในวัดในวาสถานการศึกษา ถ้ามันแมนตี้ไหนเนี่ย โทรศัพท์ไปหา 191 หรือโทรศัพท์ไป 051-148 เนี่ย ศูนย์รวมของ สภ. ตำรวจอำเภอฝาง แล้วก็เปิ้นจะแจ้งสายตรวจว่า เหตุการณ์อันบ่ปกติเกิดตี้หั้นตี้นี่เน่อ ในวัดในวา ฮิมวัดฮิมวาเนี่ย ญาติโยมแจ้งไปเต๊อะ จ้วยจ้าด จ้วยบ้าน จ้วยเมือง จ้วยผู้คนตวย แจ้ง เฮาบ่ได้บอกตั๋วโลว่าเป๋นใผเป๋นผู้แจ้ง นะ บางคนมันบ่ฮู้นะ มันบ่หลวกนะ มันกิ๋นนะเนี่ย ญาติโยมนะ แจ้งไปบอกไป หื้อเปิ้นไปจับไปยับ คนหลวกนี่หื้อไปอยู่ในคอกเสี้ยงๆ เนาะ ไปศึกษาวิชาตา วิชาการต่อในคอก อันนี้ฝากไว้ ญาติโยมท่านสาธุชน แต่ว่าวันซืนนี้ก็ทางอำเภอมีท่านปลัดอำเภอตั๋วแทนของท่านในอำเภอฝาง ก็ได้โทรศัพท์มาหาหลวงพ่อ หลวงพ่อขอความเมตตาจากคณะสงฆ์ได้จ้วยกั๋นบริจาค บริจาคพัดลมนะ พัดลม จะได้เอาไปตี้โรงพยาบาลสนาม ตี้สนามกีฬาของบ่อน้ำมันฝาง เปิ้นจัดโรงพยาบาลสนามตี้นั่น จัดทำเตียงไว้ 40 ชุด 40 เตียง หลวงพ่อก็เอิ้นไปหาเลขา เลขาอำเภอก็บ่อยู่ ก็เอิ้นไปหาด็อกเตอร์ท่านพระครูศรีสิทธิพิมล เจ้าอาวาสวัดศรีบุญเรือง ว่าจ้วยประชาสัมพันธ์แตนหลวงพ่อกำ ท่านด็อกเตอร์ศรีสิทธิพิมลก็ได้ประชาสัมพันธ์ บอกหื้อตางคณะสงฆ์ เจ้าอาวาส เจ้าคณะพระสังฆาธิการ ได้รวบรวมยังพัดลมต่ำตั้งโต๊ะเนี่ย ญาติโยมนะ ทีแรกก็จะเอา 40 ตั๋ว ผลปรากฏว่าได้เกินกว่าประมาณเน่อ ได้ 69 ตั๋ว ญาติโยม 69 ตั๋ว ตางเจ้าหน้าตี้ของอำเภอ ตางทหาร สถานตี้ตี้จัดโรงพยาบาลสนามตี้บ่อน้ำมันฝางได้รับมอบไปเป๋นตี้เรียบร้อยแล้ว ต้องขออนุโมทนากับคณะสงฆ์ เจ้าคณะพระสังฆาธิการ เจ้าอาวาส พัดลมนี่ก็ได้รับบริจาค ส่วนมากในงานศพปัจจุบันเนี่ย เปิ้นจะเอาพัดลมไปแตนเป๋นพวงหรีด ญาติโยมเนี่ย โอ้ เปิ้นจัดงาม มีพัดลมตั้งโต๊ะ แล้วก็มัดดอกริบบิ้น แล้วก็มีป้ายเอาไปมอบหื้อเจ้าภาพในงานศพ เจ้าภาพในงานศพเขียนจื้อว่า หน่วยงานนั้นหน่วยงานนี้ พอมอบเจ้าภาพงานศพแล้ว เจ้าภาพงานศพก็มอบไปตางวัด บางทีก็รับไปเป๋นสังฆทาน วัดทุกวัดต้องมีพัดลมตั้งโต๊ะต่ำนะ ตั้งโต๊ะต่ำ พัดลมต่ำเนี่ย ก็เก็บไว้ มีประโยชน์ทีหลัง ประเดี๋ยวนี้เปิ้นสร้างโรงพยาบาลสนาม เพื่อจะได้หื้อผู้คนตี้ติดโควิดไปทำการรักษา ณ ตี้หั้น นี่ตางคณะสงฆ์ก็ได้จ้วยมา อย่างเมื่อวันตี้ 9 กา ตี้เฮาได้ไปร่วมด้วยช่วยกั๋นตี้โรงพยาบาลฝาง ก็ได้จัดหาปัจจัยได้ร่วมตี้โรงพยาบาลฝางได้ 102,370 บาท นี่ได้มอบหื้อโรงพยาบาลฝาง แล้วประเดี๋ยวนี้มันจะเกินกว่าโรงพยาบาลตี้จะรักษาเกี่ยวกับสถานที่ ตางอำเภอ ตางท่านนายอำเภอปลัดอาวุโสก็บอกว่า ได้จัดโรงพยาบาลเคลื่อนที่ หรือว่าเต็นท์โรงพยาบาลตี้รักษาเฉพาะกิจโรคโควิด 19 เนี่ย ตี้สถานที่บ่อน้ำมันฝาง สถานกีฬาตี้โรงยิมนะ โรงยิม แต่ว่าหมอก็บอกว่าในโรงยิมมันฮ้อน หลวงป้อ ฮ้อน แดดแผดเผา ต้องการพัดลม ได้มอบไปเรียบร้อยแล้ว ต้องขอขอบคุณอนุโมทนาเน่อ น้ำจิตน้ำใจ๋ของตุ๊เจ้าพระสงฆ์ เฮาอยู่สุขสบายอยู่ตี้วัดเนี่ย ก็นึกเถิงคนตี้ได้รับประสบภัย ต้องขออนุโมทนา แต่ว่าก็ได้รับข่าวว่าเปิ้นก็ได้อันก๊อกกับสบู่ยาสีฟัน ก็แจ้งมาตี้ท่านด็อกเตอร์พระครูศรีสิทธิพิมล เจ้าอาวาสวัดศรีบุญเรือง ผู้อำนวยการโรงเรียนวัดศรีบุญเรืองก็บอกว่า ขอยืมจื้อหลวงพ่อเป๋นตั๋วแทนประชาสัมพันธ์ ได้บอกบุญบอกข่าวหื้อแก่ตางคณะสงฆ์ก็ได้รับบริจาค หลวงพ่อก็ฮอมไป 1,000 บาท นี่เป๋นก๋านซื้อก๊อก ซื้อขันน้ำ เพราะว่าคนตี้ไปใจ๊น่ะ คนไข้โควิดเนี่ย เปิ้นใจ๊แล้วเปิ้นจะทิ้งนะ หรือจะเก็บไปบ้านก็แล้วแต่ ต้องฆ่าเชื้อ ญาติโยม นี่เป๋นบุญเน่อ เป๋นบุญเป๋นกุศลตี้เฮาได้สร้างสม ได้กระทำจ้วยเหลือเฟื่อฟาย ญาติโยมได้ฟังเสียงนี้ บ่ใจ้ว่า เอ๊ะ ใค่ทำบุญ ใค่ไปเยี่ยมเปิ้น บ่ได้ เปิ้นห้ามไปเยี่ยม จะไปจิตใจ๋กึ๊ดว่าจะไปเยี่ยมนั่นเยี่ยมนี่ เซาะอะหยังไปมอบ เปิ้นบ่หื้อห้ามออกนอกบ้านไปสัมผัสนะ ญาติโยม แต่ถ้าจะบริจาคเนี่ย ก็ฮ้องหน่วยงานไปฮับ อย่างแพทย์ อย่างหมอ อย่างเจ้าหน้าที่ หรือผู้ใหญ่บ้านกำนันเนี่ย หื้อไปฮับตี้บ้านเฮา จะไปแอกขะแตกไปกั๋นเป๋นหมู่เป๋นหมู่ อินดูเน่อ วัดนั้นวัดนี้ หมู่บ้านปางปอยเปิ้นปิดหมู่บ้าน จะไปเยี่ยมเอาของไปแจกเปิ้นบ่ได้ ญาติโยม ต้องได้รับอนุญาตจากทางราชการบ้านเมือง เปิ้นบ่หื้อเคลื่อนย้ายนะ เคลื่อนย้ายผู้คนไปแอ่วไปแหวง ไปสัมผัสนะ ไปสัมผัส บัดนี้นี่โรคไข้หวัด 19 เนี่ย มันขยับตั๋วขึ้นมา มันแปรรูป มันแปรรูป มันสร้างตั๋วเองขึ้นมาแหมใหม่ คือมันเวยกว่าเก่าอะ จะฆ่ามนุษย์ต๋ายเวยๆ ว่ะนะ ต๋ายเวยๆ อย่างพันธุ์ที่มาจากอังกฤษเนี่ย ระลอกสอง บัดนี้มาจากอินเดียว่ะ อินเดียจะเข้ามาใหม่เนี่ย ญาติโยมนะ อินเดียคน วันนึ่งอะ คนป่วยเป๋นแสนๆ นะ อินเดียเนี่ยมีคนเป๋น 900 ล้าน 800 ล้าน ญาติโยม เนี่ย พันธุ์ใหม่เนี่ยมันพัฒนาตั๋ว มันพัฒนาตั๋ว แพทย์หญิงตี้โรงพยาบาลสวนดอกเปิ้นก็บอกว่า หื้อเฮาเนี่ยพัฒนาตั๋วเอง กิ๋นน้ำฮ้อนนะ น้ำฮ้อน น้ำขิง กิ๋นหยัง รักษาตั๋วเอง รักษาระบบก๋านขับถ่าย หื้อนอนหลับพอเพียง หายใจ๋เข้าปอดหื้ออันบริสุทธิ์นะ เพราะว่าโรคนี่มัน ตี้มันต๋าย ตี้มันได้สัมผัสนะ เพราะว่าเฮามีโรคประจ๋ำตั๋วอยู่แล้ว ตี้ว่าโรคไข้หวัด โรคอิด โรคไอแคกๆ นะ โรคไอแคกๆ แล้วก็โรคเบาหวาน น้ำตาลสูง โรคความดันสูง ความดันต่ำเนี่ย มันมีอยู่แล้วในตั๋วเฮาอะ พอแมงนี่เข้ามาเสริมแหมเปี้ย แมงโควิด 19 นี่มาเสริมแหม เพราะฉะนั้นต้องลุกรักษาดูแลตั๋วเก่า หอมเตียมก็ใจ๊ได้เน่อญาติโยมนะ หอมเตียมนี่ก็รักษาได้ เฮากิ๋นข้าววันนี้คาบนี่จะกิ๋นหอมเหี่ยวสักหัว สักหกเจ็ดหลี เอาเคี้ยวๆ นะ บ่ต้องเอาเปลือกออกก็ได้ หื้อมันย่อยในปาก ถ้าเป๋นเศษเปลือกมันก็คายออกมา กิ๋นเนื้อมันเข้าไป กิ๋นกับแก๋งกับผักกับหยังเข้าไป นี่มันก็ไปรักษาได้นะ อันนี้ก็ขอฝากไว้ บุญกุศลเนี่ยญาติโยมท่านสาธุชน เป๋นเรื่องตี้เฮาต้องสร้างด้วยจ้วยเหลือกั๋น ก๋านทำบุญทำกุศลนั้นบ่จ๋ำเป๋นจะต้องไปหื้อตานอย่างเดียว บุญเนี่ยเป๋นขุมทรัพย์ เปิ้นว่า เป๋นขุมทรัพย์อันปลอดภัยนะ ในทางสุขใจ๋ธรรมะ เปิ้นเขียนไว้ว่า กำว่าบุญเป๋นจื้อของความดีนะ ญาติโยม บุญนี่เป๋นจื้อของความดี ชีวิตของคนเฮาเนี่ยเกิดมาได้ ดำรงอยู่ได้ และดำเนินไปได้ก็เพราะบุญยังมี ถ้าบุญเฮาบ่มี เพียงแต่เริ่มต้นมาถือกำเนิดเกิดในครรภ์ของแม่ ก็จะพบกับแม่ใจ๋ร้าย ทำลายลูกคนนั้นเสียตั้งแต่ยังบ่เถิงเวลาคลอดตี้เกิด เรียกว่าไปบีบ ไปบีบลูก ไปทำแท้ง บ่ได้เป๋นคนละอย่าง ชีวิตจะดำรงอยู่ได้ก็ต้องอาศัยบุญของผู้อื่นเป๋นตี้กำบัง จึงจะอยู่เย็นเป๋นสุข เพราะฉะนั้นแม่เนี่ยเป๋นตี้กำบังตี้กำเนิดบุญ ฉะนั้นบุญจึงเป๋นแก๋นสำคัญของชีวิต เป๋นสิ่งตี้ชีวิตต้องก๋านอยู่ตลอดเวลา สิ้นบุญเสียแล้วก็เถิงแก่กาลกิริยาคือต๋าย ต๋ายนี่เฮาว่า เออ เปิ้นสิ้นบุญละ เฮาว่าไม่มีบุญละนะ บุญตี้ทำไปแล้วย่อมปรากฏผลตี้จิตใจ๋ คือนับตั้งแต่เริ่มคิดจะทำบุญ จิตใจ๋ย่อมผ่องใสไปด้วยกุศลเจตนา สดชื่นรื่นรมย์อยู่ด้วยโอชะแห่งความดีนั้น คุณภาพของจิตก็อยู่ในสภาพตี้ดี มีความอิ่มความเต็ม มีความสะอาดบริสุทธิ์ นั่นแหละคืออานิสงส์แห่งก๋านทำบุญตี้แท้จริง คนบางคนคิดว่าผลแห่งก๋านบุญคือลาภยศจื้อเสียง ทำบุญแล้วจะต้องร่ำต้องรวย หน้าตี้ก๋านงานจะต้องรุ่งเรือง จื้อเสียงก็จะต้องดังกระฉ่อนลื่อเลืองไปทั่ว เพราะอานุภาพแห่งบุญบันดาล ทำบุญแล้วอาจจะมานอนหลับฝันหวานรับผลบุญแห่งตี้ทำไปแล้ว เขาจะต้องนอนรอคอย คอยเก้ออยู่อย่างนั้นไปแหมนานเต้านาน บ่มีวันตี้จะประสบความสำเร็จได้ง่ายๆ จริงอยู่ สิ่งตี้ปรารถนาเหล่านั้นเป๋นผลแห่งบุญ แต่บุญตี้จะเกิดผลต้องเป๋นบุญตี้ตรงกับเหตุ ถ้าต้องก๋านความร่ำรวยก็ต้องทำงาน มีความขยันหมั่นเพียร ถ้าต้องก๋านลาภยศจื้อเสียงก็ต้องพากเพียรความปฏิบัติหน้าตี้ด้วยความดี บ่ทุจริตหน้าตี้ บ่ทำหน้าตี้หื้ออนาคตบกพร่อง เป๋นต้น บุคคลใดทำบุญตักบาตรเพียงครั้งเดียว แต่หวังลาภผลตอบแทนภูเขาเหล่ากานั้น เป๋นปรารถนาตี้เกินกว่าเหตุ เข้าในลักษณะตี้สร้างวิมานเป๋นบนอากาศอย่างแต๊จริงทีเดียว แต่คนทำบุญแล้วแม้จะหวังผลกว่าเหตุ ก็ยังดีกว่าบ่ทำ เพราะความดีนั้นเพียงแต่คิดจะทำเต้าอั้นก็ยังมีผลเปลี่ยนแปลงคุณภาพของจิต จากความเลวมาเป๋นความดีได้มากแล้ว แม้เขาจะบ่ได้รับผลตี้หวัง ก็ยังได้คุณภาพตี้ดีของจิตใจ๋ มันเป๋นรากฐานของความรับคุณงามความดีอื่นๆ บุญติดต๋ามในผู้ครองรักษาเขาไปในทั่วทุกหนทุกแห่ง ธงชาติและเพลงชาติไทย